สมาธิภาวนาเนี่ยวิปัสสนาสมาธิภาวนาสุราสิทธิ์ที่ใหญ่อองเลเจมีบวมยาอัธรชินมีมีเสียอายุนครเรพอมาที่ใหญ่อองเชื่อจว่าอัธรปีเรคามาวิปัสสนาโลกขอเลยအများမြင်တယ်လို့မြင်တာမဟုတ်ဘဲနဲ့ယုံနာဓမ္မသင်္ခါရတွေပေါ်မှာထူးခြားတဲ့အမြင်အဲ့ဒီအမြင်နဲ့ကြည့်တတ်ဖို့အမြဲတမ်းအရေးကြီးတယ်တရားချက်ကင်းသူတော်စင်ပြိဋ္ဌတ်တို့အနေနဲ့ဒီကနေ့ဓမ္မသဘင်ဆင်းကျင်းပတာဟာလည်းပဲဒီဘဝမှာတတော်ရှိဆိုရမယ်ဒကာကြီးဦးတင်မောင်ရဲ့အသက်90ပြည့်နှစ်ပွဲမြတ်စွာဘုရားသီဘိနေတတော်80ပဲနေခဲ့ရတာဖြစ်တော့90ဆိုတာစနစ်တောင်မှဘုရားရဲ့ပိုးနေရတယ်လို့ပြောမှာဖြစ်တယ်အဲ့ဒါလို့အသက်ရှိတဲ့ကျောင်းကကြီးဥတ္တမောင်ရဲ့မွေးနေ့အမတ်တရားဖြစ်စဉ်ချင်းမှပြည့်လို့တာဖြစ်လို့မိမိတို့ဘဝလေးမှာတန်ဖိုးရှိတဲ့တရားနှလုံးသွင်းမိမှုကအရေးကြီးတယ်ဖြစ်တယ်နော်ညဆော့ဗျာသာသနာနဲ့ပတ်သက်ပြီးတော့ဒါနကောင်းမှုလည်းလုံးလို့ရတယ်သီလလည်းစောင့်တည်ရတယ်သမထဘာဝနာဆိုတဲ့သမာဓိလုပ်ငန်းကိုကျွပါအထုလို့လည်းရတယ်အဲ့ဒီထဲမှာမြတ်စွာဘုရားပွင့်လာမှတိကွင်ရတဲ့ကုသိုလ်တရားကတော့ဝိပဿနာဘာဝနာကုသိုလ်ပဲဖြစ်တယ်ပေါ့ဘုရားဟောမှတည်ရတာမို့ပြောမယ်ဆိုလို့ရှိရင်မြတ်စွာဘုရားဟောသမျှရှေ့ပိုင်းမှာဒါနအကြောင်းပဲဟောဟောသီလအကြောင်းပဲဟောဟောသမထခြင်းစဉ်တစ်ခုပဲဟောဟောရသဗျာမပွင့်ခင်ကသူတော်စင်တွေဟောပြောထားတဲ့ဤစနစ်နဲ့ရသဗျာဟောပြောတဲ့ဤစနစ်ချင်းဟာတူညီနေတာတွေ့ရမှာဖြစ်တယ်အခြေခံအားဖြင့်တူညီနေတာဖြစ်တယ်သို့တော်ရသဗျာမပွင့်ခင်ကသမထဘာဝနာလို့ဆိုတဲ့သမာဓိခြင်းစဉ်ရဲ့ဟိုဘက်ကိုရောက်အောင်မသွားနိုင်ကြဘူး။မြတ်စွာဘုရားပွင့်လာတဲ့အခါမှာဝိပဿနာလို့ခေါ်တဲ့ထူးခြားတဲ့အသိဉာဏ်ရအောင်လုံနိုင်လာတာဖြစ်တယ်။ဒါကြောင့်မို့လို့မိမိတို့ရရှိထားတဲ့ဘဝလေးမှာဝိပဿနာတရားကြိုးစားအထောက်အမှာဖြစ်တယ်။ဒီကနေ့ညဓမ္မသဘင်ဆင်းကျင့်ပါနေတဲ့ဌာနကလည်းပဲဆင်မြရှင်သာသနာမဟာစီသာသနာရိပ်သာအတွင်းမှာဆင်းကျင်းပါတာဖြစ်တယ်ဆင်းကျင်းပါနေတဲ့ဓမ္မယုံကြီးကလည်းအရိယဝါဒဓမ္မယုံလို့ဆိုအရိယပုဂ္ဂိုလ်တွေနေထိုင်တဲ့နေရာလို့ဆိုတဲ့အဓိပ္ပာယ်ရတဲ့အရိယဝါဒအဲ့ဒီအရိယဝါဒမဟာစီဆရာတော်ဘုရားကြီးတို့ဟောထားတဲ့အရိယဝါဒတုတ်တံမြတ်စွာဘုရားဟောထားတာကိုချက်ပြီးတော့ရှင်လင်းဟောပြောထားတာရှိအရိယာတွေနေထိုင်တဲ့တရားဓမ္မအဲ့ဒီကြောင့်အဲ့ဒီနာမည်နဲ့ပေးထားတဲ့ဓမ္မယုံကြီးတွေမှာအကောင်းဆုံးဖြစ်တဲ့ဝိပဿနာတရားကိုနိုင်ယူချရမယ်ဆိုလို့ရှိရင်ပို့ပြီးတော့ကောင်းတော့နော်တဏ္ဍာကောင်းမှုလည်းလုံးဝမှာပဲသီလကောင်းမှုလည်းလုံးဝမှာပဲသဗ္ဗထကောင်းမှုဆိုတာလည်းလုံးဝမှာပဲသို့သောမြတ်စွာဘုရားပွင့်လာမှသိရတဲ့ဝိပဿနာဘာဝနာကောင်းမှုကိုမိမိတို့ရဲ့လူ့ဘဝရရှိနေတဲ့အခိုက်ကာလလေးမှာမလုံးလိုက်ရဘူးဆိုလို့ရှိရင်အကောင်းဆုံးကုသိုလ်တစ်ခုကိုမလုံးလိုက်ရတယ်လို့ခံစားရမှာဖြစ်တယ်နော်တမန်ကုသိုလ်တွေတော့လုံးကြရပါရဲ့ဘုရားပွင့်မှတည်ရတဲ့ဝိပဿနာဘာဝနာဆိုတဲ့ကုသိုလ်မလုံးလိုက်ရလို့ရှိရင်တော့
အကောင်းဆုံးကုသိုလ်တစ်ခုရလိုက်ကြမှာမဟုတ်ဘူး။လုံးလို့ရတဲ့ကုသိုလ်တွေမှာဝိပဿနာကုသိုလ်ဟာအဆင်မြင့်ဆုံးပဲလို့။ဒါနဲ့ပတ်သက်ပြီးတော့ဝေလမတ်သုတ်တံမှာလည်းပဲမြတ်စွာဘုရားဟောထားတယ်။တရဏဂုံနဲ့သီလတရဏဂုံသီလကမြတ်ပုံတရဏဂုံသီလတဲ့မေတ္တာဘာဝနာဆိုတဲ့သမထခြင်းစဉ်ကမြတ်ပုံမေတ္တာဘာဝနာဆိုတဲ့သမထခြင်းစဉ်နဲ့အနိစ္စတင်ညာဆိုတဲ့ဝိပဿနာဘာဝနာဟာမြတ်ဆုံးပဲလို့လုံးလို့ရတဲ့ကုသိုလ်တွေထဲမှာဝိပဿနာကုသိုလ်ဟာအကောင်းဆုံးကုသိုလ်ပဲဖြစ်တယ်ပေါ့နော်။ဒါကြောင့်မို့ဒီကုသိုလ်ကိုယ်တဏ္ဍမှာအခိုက်အတန့်တခဏမြပဲဖြစ်ဖြစ်ဝိပဿနာကျင့်နည်းလေးကိုသိပြီးတော့နှလုံးသွင်းဆင်ញရတဲ့အချိန်ပိုင်းလေးပဲဖြစ်ဖြစ်တံပိုးမပြတ်နိုင်တဲ့အကျိုးအမြတ်တွေကိုရရှိကြမှာဖြစ်ပါဘာကြောင့်လို့ဆိုလို့ရှိရင်ဒီဘဝမှာမဲ့ဖို့နိဗ္ဗာန်မရတောင်မှပဲယောနဓမ္မသင်္ခါရတို့ရဲ့မမြဲတဲ့သဘောဝိပဿနာတရားနဲ့ဆင်ញချိပီးထားတဲ့ပုဂ္ဂိုလ်တရားမိမိတို့ဘဝတလျှောက်မှာဘုရားသာသနာနဲ့ကြုံတွေ့လို့ဝိပဿနာတရားဟောလိုက်တာ ਨੇ တပြိုင်နဲ့ဥက္ကဋ္ဌတင်ညူလို့ခေါ်တယ်ချက်ချင်းသဘောပေါက်နားလည်သွားတဲ့ပုဂ္ဂိုလ်ဖြစ်ပြီးထူးခြားတဲ့ဓမ္မတဖို့ရရှိသွားမှာဖြစ်တယ်ကြည့်လေဝိသခာကျောင်းမကြီးတို့ဆိုတာတရားပွဲမှာတထိုင်တရားနာလိုက်တာ ਨੇ ခုနှစ်အရွယ်တော်တော်ဖြစ်သွားတယ်ဆိုအခုလို့ဝိပဿနာကုသိုလ်လုပ်ခဲ့တဲ့လုပ်ခဲ့တဲ့စွမ်းတတိချောင်းဖြစ်တာပဲဖြစ်တယ်။ဒါကြောင့်မို့ဒီနေ့ညတခဏပဲဖြစ်ဖြစ်ဝိပဿနာအသိဉာဏ်လေးဖြစ်အောင်အာယုံပြုပြီးတော့နာယူမှတ်သားကြမှာဖြစ်တယ်။ဒါကြောင့်မို့တရားကောင်းစဉ်ကိုတမာတိဘာဝနာနဲ့ဝိပဿနာလို့အမေပေးထားပြီးတော့တန်ယုတ်ပါဠိတော်ခဏဝက်ကတန်ယုတ်မြတ်စွာဘုရားဟောထားတဲ့ထဲကတမာတိတုတ်တန်ဆိုတာကိုနိုင်ယူမှတ်သားပြီးထိုတမာတိတုတ်တန်ကိုအခြေခံပြီးတော့ဝိပဿနာဉာဏ်ဖြစ်အောင်ကြိုးစားအထောက်ကြံဖြစ်တယ်အဲ့ဒီတုတ်တံကိုမြတ်စွာဘုရားကရဟန်းတော်တွေကိုခေါ်ခဲ့တာဖြစ်တယ်။တရားပွဲစပြီးဟောတဲ့အခါမှာသမာဓိဘိက္ခူဘာဝေထရဟန်းတို့သမာဓိဆိုတဲ့စိတ်တည်ငြိမ်မှုမိမိတို့တဏ္ဍမှာဖြစ်အောင်တိုးဝါလာအောင်ကြိုးစားကြ။ဘာဝေထပွားတယ်ဆိုတာသမာဓိကိုပွားတယ်ဆိုတာမဖြစ်သေးတဲ့တမာတိဖြစ်အောင်လုပ်ရမယ်ဖြစ်ပြီးသားတမာတိတိုးတက်အောင်လုပ်တယ်အဲ့ဒီနှစ်ခုပဲအလုပ်ကတမာတိကိုဖြစ်အောင်ကြိုးစားကြဖြစ်လာတဲ့တမာတိကိုတိုးတက်လာအောင်ကြိုးစားကြလို့တမာတိခြေခံပြီးတော့ဝိပဿနာဉာဏ်တက်ပုံကိုမြတ်စွာဘုရားဒီတုတ်တံမှာရှင်းရှင်းလေးဟောပြထားတာဖြစ်တယ်အဲ့တော့တမာတိဆိုတဲ့သဘောတရားကခွေးရွေတွေခဏစဉ်းစားကြည့်လိုက်ကိုယ်စိတ်လေးကိုထွက်လေဝင်လေလေးပေါ်မှာစိတ်ကလေးကိုငြိမ်အောင်ထားကြည့်လိုက်ထိုစိတ်ဟာထွက်လေဝင်လေလေးပေါ်မှာမငြိမ်ပဲနဲ့အတိတ်ကအကြောင်းအရာတွေတို့အနာဂတ်အကြောင်းအရာတွေတို့ဥစ္စာပံကြုံတွေ့နေရတာတွေစီတို့ပြေးလွှားသွားလာနေတာကိုတွေ့ရမှာဖြစ်တယ်ကိုယ်ကိုစံသက်ကြည့်မှဒါအတိမှဖြစ်နော်ထွက်လေဝင်လေလေးကိုအာယုံစိုက်ပြီးမှတ်လိုက်တဲ့အခါမှာဒီစိတ်လေးဟာထားတဲ့နေရာကိုမနေဘဲနဲ့ရုံးကန်ပြီးတော့အာယုံမျိုးမျိုးစီပေါ်မှာခုံပြန်သွားလာနေတာတွေ့ရအဲ့လိုအာယုံနေရှိရာကိုသွားလာနေတာကိုဥဒ္ဒစ္စလို့ခေါ်တယ်လွတ်ပြန်နေတာဒါအကုသိုလ်တစ်မျိုးပဲစိတ်လေးဟာ
กรรมกรรมอายุนี่บ่มาคงเปลี่ยนนี่แม้สรุษิญเนาะล้วนเปลี่ยนนี่แม้สรุษิญถ้าอุทิศဖြစ်นี่เด้นุกขออุทิศဖြစ်ยินบ่ဖြစ်เลยสรุษิญอุทิศสรุษิญนิเวรณตยาเวนิเวรณตยาสรุษาบ่ပြောราดอกุตุตยานี่ผิดขึ้นไม่อยากอ๋อสุบไปตะเตยาก็ยินเนี่ยนํ้าลงเนี่ยมาอติญญานี่ไม่ผิดดอก ไม่ใช่อ๋อสุบไปไล่ดิเยี่ยมยาวนี้ห่าอไม้เตยไอ้ดิเนี่ยเป็ดนี่ยีไม่ซี้ดุโลเวกูยินเนี่ยนํ้าลงเนี่ยมาอุทิศสรุษิเสร็จแท้มาล้วนเปลี่ยนนี่แหละตบาวะเตยนี่ผิดนี่ไปสิยินเนี่ยนํ้าลงเนี่ยมากุตุยောက်พอไม่ผิดดอกกุตุกูไปสุถ่าละดิเออกุตุไม่ผิดอยู่เนี่ยไม่กล้าบ่ผิดดอกสิ อติปัญญาကိုအပြော့သွားစေတယ်ပညာရထုတ်ပတိကရဏအတိပညာတွေဟာထက်မြက်ပြီးတော့မလာဘူးအပြော့သွားတယ်ဒါကြောင့်မို့အတိပညာကိုအပြော့သေးသိမ့်မိမ့်သွားစေတတ်တဲ့ဥဒ္ဒေဆဆိုတဲ့နိဝရဏတရားကိုတမာရိစွမ်းအားဖြင့်ဖယ်ရှားဖို့ကြိုးစားဖြစ်တယ်ဝိပဿနာအားထုတ်ပြီးဆိုရင်အဲ့ဒီ သမารိစွမ်းအားကိုရှေးဥစွာတိဆောက်ကြမှာဖြစ်တယ်။ဒါမို့မဟာစီဆရာတော်ဘုရားကြီးတို့ညမပြေမှာထင်ရှားတဲ့မိုးကုတ်ဆရာတော်ဘုရားကြီးတို့ဆရာတော်ဘုရားကြီးတွေဟာအဆက်ဆက်ပေါ့ခြေတော်ကဒီခေမွန်မနာမည်ကြီးခဲ့တဲ့ခေမွန်သုံးကိုင်းကျုပ်ဆရာတော်ဘုရားကြီးတွေတို့ဒီတိသမှာထင်ရှားကြွကြတဲ့ဆရာတော်ဘုရားကြီးတွေဟာ သမารိစွမ်းအားကိုရသော့ပြဟောချတဲ့အတိုင်းမိမိတို့ကိုယ်တိုင်သိရှိနားလည်ကျင့်ကြံကြိုးကိုပွားများအားထုတ်ပြီးတော့ဒီတိသမှာရှိတဲ့သူတော်ကောင်းတွေကိုလည်းပဲတရားကျင့်စဉ်နေစနစ်တွေကိုပေးခဲ့တာသိချတယ်ပေါ့အေးဒါကြောင့်မို့တစ်ချိန်တစ်ခါပြောဖြစ်စေတို့ရဲ့စိတ်တွေဟာအာယုန်တွေပေါ်မှာလွင့်ပြန်နေတာဟာကောင်းသလား တော့မို့ကိုထားတဲ့အာယုန်လေးတစ်ခုတည်းပေါ်မှာစိတ်လေးငြိမ်တာကောင်းသလားလို့တွေ့ကြည့်လိုက်မယ်ဆိုရင်အာယုန်ပေါ်မှာလွင့်ပြန်နေပြီဆိုလို့ရှိရင်တော့ခုမှအခြေအနေဆိုနှစ်ခုဖြစ်တယ်။မပြည့်လဲကုသိုလ်ကိုယ့်ရင်ထဲမှာမဖြစ်တော့ဘူး။အတိပညာတွေဟာဖြစ်ချင်တဲ့အတိပညာတွေမဖြစ်လို့ဖြစ်လာတဲ့အတိပညာတွေဟာအပြော့သေးသိမ့်မိမ့်သွားတယ်။အဲ့တော့ ပညာဆိုတဲ့သဘောတရားကအမှန်တရားသဘောဝတရားကိုသိစွမ်းနိုင်မသိတဲ့မောဟကိုဖယ်ရှားပြီးတော့သဘောဝတရားကိုထိုးရင်းသိတဲ့အမှတ်သားလက္ခဏာရှိလို့အလင်းပြတဲ့သဘောပဲဖြစ်တယ်။ဥဒိစ္စလွမ်းမှုနေပြီဆိုလို့ရှိရင်တော့နိဗ္ဗာန်တရားတွေနိဗ္ဗာန်တရားဖြစ်တရားတွေဆိုတာဆုတ်ပိတ်ပြီးတော့ အလင်းအောင်ကိုမိမ့်မိန်သွားစေလို့မိမ့်မိန်သွားလို့ရှင်မြင်နိုင်တဲ့စွမ်းအားဟာရောကြသွားတယ်။အေးဒါကြောင့်မို့လို့မြတ်စွာဘုရားကတရားအထုတ်တော်မယ်ဆိုလို့ရှင်တမာဒိန်ဘိက္ခဝေဘာဝေတာယဟန်တို့တမာဒိကိုဖြစ်အောင်တို့ပေါ်အောင်ကြိုးစားကြလို့ဒီစကားလေးနဲ့တိုက်တွန်းတာဖြစ်တယ်။ အဲ့တော့တမာတိမဖြစ်သေးရင်ဖြစ်အောင်လို့မဖြစ်ရင်ဥဒိစ္စဖြစ်မယ်ဥဒိစ္စဖြစ်ရင်အတိပညာတွေအားနေမယ်အားနေလို့ဘုန်းကြီးတို့တွေဟာဒီအာယုန်နဲ့ပတ်သက်လာပြီးတော့မမြဲတဲ့အာယုန်ကိုလည်းမြဲတယ်လို့ထင်တယ်ဆင်းရဲတဲ့အာယုန်ကိုလည်းပဲချမ်းသာတယ်လို့ထင်တယ်ကိုမပိုင်တဲ့အရာကိုလည်းပိုင်တယ်လို့ထင်အမှန်မသိတော့ အဲ့ဒီအမှန်မသိမှုဆိုတာဟာဒီမအမှန်မသိခြင်းကြောင့်ယုတ်တိရဲ့အပေတော့ကြသွားတာမဟုတ်ဘူးသို့တော်တဏှာကမလွတ်တိအတွက်ကြောင့်တဏှိတစ်ချိန်တခွေခွေမှာတော့အပေဒုက္ခရောက်သွားနိုင်တယ်အမှန်မသိသည့်အတွက်ကြောင့်သံသရာတခွေမှာဆင်းရဲဒုက္ခတွေများစွာတွေ့သွားနိုင်တယ်ပေါ့အဲ့ဒါကြီးမားတဲ့အပြစ်အနာစာကြီးတစ်ခုပဲ ဒါကြောင့်မို့ဘဝတခွေမှာဆင်းရဲဒုက္ခတွေနဲ့မတွေ့ဖို့အတွက်ဒုရတွေမလုံးသင့်လေလို့
ยะสัญญาฮอดได้ตมาริบิกุยบาเวทะยานุตมาริกุเผ่าอ่องลงจาละซอแกตมาริกุก็ลงเผ่าอ่องลงแล้วซอลงสิตะชามีริแลสิเดตลอดโบบิรอศีญญาญาณล้วยกูเดบิบิเยตันนะมาณเสร็จ 4 ไนปัดลง อตัมปิゅณีเดอัตถะชูไฉณีเดถั่วเลวินณีเลวตมาริဖြစ်အောင်ကြိုးစားဖြစ်တယ်အဲ့ဒါလေးပေါ်မှာအခြေခံပြီးတော့တမာရီဖြစ်ဖို့ကြိုးစားတိတ်စိတ်ငြိမ်သက်တဲ့နေရာလေးမှာအသာထိုင်ပြီးတော့ထိုင်တဲ့အခါမှာကြာကြာထိုင်နေအောင်လို့မမတ်ကလေးထားပြီးအသက်ကိုပုံမှန်ရှူသွင်းနေတဲ့အချိန်လေးမှာရှူသွင်းလိုက်တဲ့လေး ไฉ่ทุบไล่ได้ลีลีหาหน้าตีบยาตะเนียโกถี่ๆพี่รอตั้วเลยไอ้ที่ถี่ตั้วได้เนียลีโหใส่ใส่ท้าพี่รอถี่ยินถี่มันตีได้อเนถาลีโหถี่ใดถี่ใดตีอ๋อสึกโกลีลีตู้ถี่ได้เนียพอมาปุ๊ดลุถ้าพี่รอเหงี่ยงอ๋องลุกนี่ดาเหงี่ยงอ๋องลุกไล่ลุ 10 นาทีเหงี่ยงลงโฟตองอลนแค้ยเนี่ยใส่ดิเพียงๆเล็จขึ้นไปไล่ได้คามางามะนิดงามะนิดก็นี่7 นาที7 นาทีก็นี่15 นาทีนอกตะนาอีสุดะอะไดดาตะคู่ที่อ๋อยาสิหนออ๋อใส่เลวถั่วเลวอายุบ่มาปลดลุกพี่รอติญญ์หยองจูซาเอรลุติญญ์หยองจูซาลุใส่คลีหาถั่วเลวลีสุดะ လေကလေးကနာသေးပြထိသွားတဲ့အာယုမှတ်တပါတခြားဘယ်ကူမှမရောက်တော့ဘူးညီသက်သွားပြီဆိုရင်ပထမဥပ္ပစာရသမာဓိဆိုတာရပါဥပ္ပစာရသမာဓိကရင်းတန်လာတဲ့အခါမှာဇံအဆင့်ထီအောင်ရောက်ရှိလာတဲ့အပ္ပနာသမာဓိဆိုဖြစ်လာအဲ့ဒါလို့အပ္ပနာသမာဓိဥပ္ပစာရသမာဓိဖြစ်သွားပြီဆိုရင်လူဟာ ชุบมันนี่แหละสิกนี้ก็โหโหดีๆไม่เปี้ยเว้นเนี่ยถั่วเหลวนลีๆบนมายัดติตัวได้อาการมาตะโกลงเหงี่ยงจั้นพี่รอเอี้ยมะตัวไอ้อิเฉนนี่မျိုးที่อ๋อยောက်ရှင်ล่ะไอ้อิเฉนนี่โหชื่อว่าอย่างจูซาล่ะเป็นဖြစ်เนาะตมาริภิกขุยปาเวทะดีเนี่ยมาตมาริโก 3ရက်အခြေခံလောက်ထိအောင်အာယုံစိုက်ထားနိုင်ပြီစိတ်ကလေးကိုအာယုံတစ်ခုတည်းပေါ်မှာထိန်းထားနိုင်ပြီဆိုရင်ဥပ္ပစာရသမာဓိလို့ခေါ်တယ်အဲ့ဒီဥပ္ပစာရသမာဓိကရင့်ကျက်လာတဲ့အခါမှာကိုထားတဲ့အတိုင်းစိတ်ဟာလုံးဝ อายุตะคูเร้ก็นี่เปียงชวยไม่ตั้วอ๋องเท้งชุบနိုင်เนี่ยซ้ายตะดียาลาไปสวยเนาะอัปปนะตมาธิอายุเนี่ยกูใส่กูแท้ตื้นทาดลุตะคูเร้แท้ทาไล่ลุษิญเปลี่ยนถั่วมะลาละอ๋อไขมาตั้วเด้สวยตื้นเนี่ยมาดุ๊กเนี่ยใส่ไล่ได้คําชิ้นใหญ่นี้ไม่ใช่တော့ได้ตบอเตียမျိုးอายุหมอมาใส่ลิญญ์จะตั้วไปอายุเนี่ยใส่เนี่ยหา ชုံးถั่วตาไม่ရှိတော့เว้นเนี่ยตะคู่เนี่ยตะคู่ตรวจกัดตั้วไปဆိုလို့ရှင်เนาะอัปปนะตมาธิสุไอ้อิเส้นยောက်ติที่อ๋อจูซาอัตโตเมไอ้อิเส้นကိုไม่ย้อมနိုင်มูอติญญาณဖြစ်ဖို့ရတဲ့ตบาวะเตียรี่ကိုสัญญ์ဖို့ด้วยอมันติဖို့ด้วย သမารီကိုဖြစ်ပွားစေမယ်ဆိုရင်တော့ခဏိကသမာဓိဆိုတာဖြစ်စေရမှာဖြစ်တယ်ခဏိကသမာဓိဆိုတာဖြစ်တဲ့အခိုက်ကလေးမှာတည်ငြိမ်သွားအောင်လုပ်တဲ့သဘောလေးဖြစ်ခိုက်ကလေးဖြစ်ခိုက်ကလေးမှာအာယုံဆိုတာပြောင်းလဲနေတာဖြစ်လို့ရုံးနဲ့ဓမ္မသင်္ခါရအာယုံလေးတွေဟာဖြစ်တဲ့အခိုက်ရှိတယ်တည်တန်းတဲ့အခိုက်ရှိတယ်ပြတ်သွားတဲ့အခိုက်ရှိတယ်ရက်နေတာမဟုတ်ဘဲနဲ့ဖြစ်တဲ့အခိုက်
ที่ท่านตัวเนี่ยใครเปลี่ยนได้ใครเอริอะใครแต่งเรื่องนี้ออกมาสิ่งนี้ฮะแต่ขณะนี้แต่ขณะนี้ที่ยืนตัวเนี่ยนี่ทำอยู่ยังไม่เสร็จคณิกาธรรมารีเอริคณิกาธรรมารีสระเลยยาออกมาเราจูชาพิจารณาว่าจะโน้มสิคณิกาธรรมารีมาไปวิปัสสนามาพิจารณ์ อุปจาระธรรมารีเนี่ยอัปนาธรรมารีมาบาลเลวิปัสสนาเป็นไหนดี วิปัสสนาญาณิกาวิปัสสนาเตยาโหตะเตตวาระนี้ปุ๊บวิปัสสนาญาณิกาสุรวิปัสสนาเตยาโหตะเตตวาระโหสิเนาะอุปสาระธรรมารีอัปนาธรรมารีสุรารีมะเพ่อุ้งตัวคณิกาธรรมารีเนี่ยตวาระเอริคณิกาธรรมารีสุรทั่วเลวินเลลีมาทั่วที่ใครที่ใครกิเลสโหติออกที่นี่แหละใครกิเลสโหติออกโจษาอัธุ ขณะโจทย์ท้องละเนี่ยใจดาวเลยที่คือสิกเลียเงยดองลงเด็ดตัวนาฮิคณิกาตมารีวินาวิปัตนานามะตัมปวดีอุจารธรรมารีอวนาธรรมารีมาปาเวอุปัตนาญาณเช่นไหนเนี่ยคณิกาตมารีมาปาเวเนี่ยเราวิปัตนาญาณมาเชื่อผู้เนี่ยในทรงคณิกาตมารีเสียไม่รู้ทรูสูรสับปิจังเอาเนาะ เออเราเยอะสบายดีมาขอท่านละตมารีต้องมีลุงแต่ใส่เนื้อลูกยอมมาพิจารณาได้ยังบุคณิกาตมารีเว็บเชื่อสิอะใครดังนี้ดีกูอายุลีบออกมาใส่จ้าตัวเรตตมารีเดียร์ลียาเอาลูกบีเสนอสาดเดินยามาพิจารณาเออเราก็ยินยอมบีเยอะสบายละตมารีบิคุยบาวิทา ยานุตมาดีเดียวเชื่อจูซาจ่าเชื่อบีนจูเดลลาวจูซาจ่าถ้าเพื่อนตมาดีเชื่อแล้วเชื่อบลูจูสีมารุงจูไม่เชื่อไม่ต้องมาเล่าเชื่อหัวเออเราบลูจูสีมารุงนู้นส่วนเยอะสบายเสียหมดตมาฮิโดบิคุยบิคุจะท้าบูดังภาษานาที อายุลิบมาตมาธิสิตวิสุเรยหาหาเนี่ยเสถาบูดังปัสสนาธิตบาวะเสมันติเดอดีญญ์พิเตลุปยอดอ๋อเอราตมารีไม่ใช่อดีญญ์มาพิบูตมารีชิมาอดีญญ์พิบูอเยจีตรงอดีญญ์พิบูอเยจีเสถาบูดังเด็กเพี้ยนนี่เด็กเอาเสมันได้ปัสสนาธิติลาเลย ถ้าวิปัสสนาญาณพิจารณาแต่วาริชีวิสุมาวิปัสสนาญาณพิจารณ์แกวิปัสสนาญาณพิจารณ์นี่กูเนเน่จีจีได้คนนั้นทะเลวันเลเลวกัวกูสายมันเนาะเตียสุระกัวกูอัตโตะกัวกูอัตโตะลุชิเนาะนิสเนสีโดเลยมันเล่าผู้สวยเนาะจูเตยอมมุมชิวซีโดสังทาร์เลยมันเต้าผู้สวยยี่ห้อกันมันเปล่าผู้เออ แล้วเราจีดากูดังคนนั้นรู้ทะเลวันเลเลวมาเสียงเลี้ยงยิงดาวจูซาจูซาอะไรเด็กขามาพารีตดีทามีลามเลยเสียงเลี้ยงยิงดาววิสุลเชทะเลวันเลสุเรวายอดะวายอพุทธะสุเรตบอดีอาลีอัตคุ ชูชัยนี่เด็กเช่นนี้มาเส้นอาชีพแต่คุณเด็กคุณมาดูแลเนาะลีลีก็ต้องการเนี่ยลูกชายเรศุเรตวันเนี่ยชูตัวไรเดชัยทูไรเดชูตัวไรเดชัยทูไรเดเอริลีลีหัวเยอะเรื่องลูกคอร์ตัวก็ยูเดียที่แกกูจะนำมาชี้นี่เด็กยูเดียเลยที่แกพิจิตรเด็กยาเลย เอริชูตัวเองใช้ทุกโลกนี้เลยลีลีอะโตที่ตัวเรนี่อะไรอะกาฮะปตาราลูกคอร์ที่มันตีเรนี่อะไรเอร่ากาปตาราเอร่าลูกโตที่ตัวเรเช่นนี้มาที่มันตีเลยเดสิกากาวิญญาณสิลูกคอร์ถ้าเชื่อกันอาเป็นต้องมุ่งเชื่อตัว
Liliya daku, litire niya, kaya badara liya daku. Timanti lede kaya wujin sekliya daku. Tunggu pshito. Tamadi liya labi se, oh, ngata namadi tomyu pshini wala satri tamidu. Eh tomyu gumya sabyaga. Pelu hora rongso. Kaya sa, badai sa, poda besa, obesadi kaya wenyana. Kaya sa ka patara gulagong, poda besa, poda ba yung gulagong, badai sa suwe bibi. Kaya wenyana, titi se sure, kaya wenyana se di obesadi pipo layare. Oh, lele ye, doti mu, kaya patara le ye, ayung wo kayu mu. Tina ku bongsa lai de kama kaa wenye sai sure sai kiri a di sai kiri a pshela. Oti dongu tiri tami dwa. Eti di dongu tiri tami dwa ragu. Sia tabu dan basa na di manda di de lu pjora. Kua ku di dayan te shiu ni lu baam di uli. Di lu kua bia chana mu di ram. Di a di li ha tani yama. Pero ma mati ke bure ati, ya sabya ma ho u suru shim, padu ma mati re ati. Ya sabya ho ra ho chom yu bi ti ati le u ti la la, alon ta mo shi re kudu ka mu chi no tu do aume. Tei chi ko cha ka bi lu bi me lu ti kudu ye shen wa u mi chi ma mi shi, no? Pese yo sa ko cha rai, alu chi lu lu re ka ko cha be me. A chu u miya cha ro. Lankin ne chau diu, no kaji ri ne tai biro, yau nya re poku ne, ku ye lo e kli re ma ti di li chau kli ne te la re, chau sing ni do mo, pre mia chau kli ta long na long fiu la re poku, kaji ri ne tai biro lankin ne chau ji ri yau cha re poku ne, lo kwa nya yi kwa. Kasi teya naya yau chara chau li talong yau chara tamu mahmi yuli. Era lewe aku lu shuma lede kudu kaumu ye tamu gu. Tama dana kaumu ri tama dina kaumu ri ya mahmi naimu lu pior no mahmi naimu. Aido turi riha langkene chau kuwe yau ni chama la. Premiya ye rana pansai on lobi tangu be yau mala lo koko senda ma pshita. Premiya ye rana lo tamu shila re a di daku ya on shu lai po. Langke ne chau go ma re impio mui bini bene. Premiya ye rana lo tamu shile a ya daku di on chu sa a tok ten ne bo. Na zana ro ne chong dui re che ma di nya ni ya on chu sa a tok ma hen. Tangu solu ra po no. Tamahito yathabhutan sanati patati. Thire pūvira tītva me adhiri lāoma. No? Ero miyaswabhyā dhidhautamā. Vipadananyam shippounevu khanangavane sasabhira hodara. Khanangavane sasabhira hodara. Khanangavāsura chungun bhyolaitāpshyate. Shosaya alongu rupakhanā. Sithema khansaje mandamiyao virane khanda. Sithega ayomu matare tabavadiyari hu tinye khanda ne. Phanipyulu dade tabavadiyari hu tinkhare khanda. Sirana usau ne siratik ngase tinkhare khanda. Adhijay lehu vajane khanda lo. Lure lure ma shira dhire ma po. Padu vepshepshe. Shosure body kanago yishire, shio kanago yishire. Shio kanago yigo mi biu biro. Adise. Adise ne shindwela re khansa mu. Matta mu. Sisho ato mu sure. Sira de kanare. Pshitme se. Di yone na nakuwe shira. Di nakuwe pshita. Eri nakuwe pshita. Tishi nāle ang loa. Mati wu sūrūsi, achi nīrikuha, sūvā lā nāyini. Dajamu vyāsavya dītau dhamma,
เอ้ยสิ่งเหล่านี้เนี่ยเห็นแล้วลงละได้ขาจ้ะเนาะอมันเนี่ยตีลาเลยมั้ยตีลาเลยเออแล้วเนี่ยสมัยอดีตเฒ่าตําเมฆงนี่ทุบพี่แล้วพี่เลยกฤษะไปขุยยถาภูตังปะสังฆาติอะกุโลตมะรีนี้สิลาไปสรุษิยอมันกันโหตีเลยสรุษาเบลุอมันกันนี่เบอมันกันนี่โหตีลาเลย ไอ้นี่เมฆงทอดเลยเอออมังกันลุสรว่ากูပြောละเลยลุสรยัสสะพยาก็อภิเษกไปรูปัตตะตมุติยินสะอัฏฐิงกเมสะจถาภูตังปัสสนาติกุตตนมยุติยาลีริบลุผิดละเลยสรว่าผิดจองเตียวเลยตีเลย ชุติยาลีริบลุฉုံงิ้งตัวเลยสรว่าฉုံงิ้งย่องเตียวเลยตีเลยผิดลาราโกเลยตีเลยฉုပ်ตัวเราเลยตีเลยผิดจองเตียวโกเลยตีเลยฉုပ်จองเตียวโกเลยตีเลยสรทีอตินะคูตีล่ะโทดุเวสิกขันธ์ธรรมุเลยอ่ะบ้าจองผิดเลยบ้าจองฉုပ်ตัวเลยมัตตามุติญญาเลยอ่ะบ้าจองผิดตัวเลยบ้าจองฉုပ်ตัวเลย สิสอมุสรเลยติงคาระตบอเตยาเนี่ยบ้าจองผิดบีบ้าจองฉုပ်ตัวเลยวิญญ์สรเนี่ยอธิสิทธิ์เนี่ยบ้าจองผิดบีบ้าจองฉုပ်ออกตะเลยสรเอริฉုပ်จองเตยาผิดจองเตยาเนี่ยฉုပ်จองเตยาโหติล่ะทีเนี่ยมาผิดลาราโหเลยติเลยฉုပ်ลาราโหเลยติเลยสรได้เป็น2ข้อมัตตาถาภพเอ้อ ที่สกากะอารมณ์ชုံกุญเปล่าไล่ตาคนน่ะถั่วเหลวนเลเนี่ยฉิไล่ถั่วเหลวนเลเลโหมัดนี่แหละคําจิวายอสุเรลีชูไส้เดลีนี้ก็ผิดปอล่ะเนี่ยสิทธิ์จองผิดปอล่ะตู้เนี่ยอาจารย์เนี่ยก็ใส่เลยใส่ไม่ရှိတော့လို့ရှိရင်လူဟာအသက်မှာမရှိတော့တာ อริกะนันทยาจองอัตถชุเออสิทธิ์สะวายโยสิทธิ์จองผิดละเนี่ยไอ้สิทธิ์จองผิดละเนี่ยวายโยตะนี่อ๋อตู้เนี่ยผิดจองเตียะก็เลยตีไล่ดิกายปะทาระอสุรากัญจองผิดดิกังกะปี้ถ่าดิกัมสายุคเผ็ดดิไอ้นี่นครปองสะไล่တော့ทิติสรแล้วกายวิญญ์ใส่ผิดดิสรฮ้อตู้จองเลฤดิโกตู้ตีล่ะ เบลีก็ใส่จองผิดเดกายปะทาระก็กัญจองผิดเดลีลีเนี่ยวายโยสุเรชูไส้ไล่เดลีเนี่ยนาทีพยาก็กายปะทาระเนี่ยส่งซี้ไล่เดคําทิติสุเรอติสิทธิ์นี่ผิดละเดดานันทยาผิดละเปล่าเอ้อหูเปล่าเยถาภูตังสานาติปัตติสุอุปมาสิ้นซ้าจิบ่อารมณ์ เนี่ยมุตุยผู้นี่จ้ะได้อย่านี่เว้ยสีตีได้สุดในญาติมาสีนี้โฉ่ฉ่าได้ตัวตัวสีก็อโลโลไม่มีผู้ตีได้หลุเยตีได้ทุ้ยเยติขัมมุสุดในซ้ออาเยตรงผู้ป้องไล่ได้คําสีตันนี้ถั่วล่ะ สีเนี่ยสีตีได้ทุบสีญัตนาเพียงเนี่ยสีตีได้ทุบไม่ส่งไม่ชินอดีตอตันไม่ถั่วพูส่งไล่มาถั่วเลยเอ้อล่ะโลเววายอลีเนี่ยนาทีพยาสรว่าไม่ส่งไม่ชินกายปะตาระเนี่ยไม่ส่งไม่ชินทิติสิทธิ์สรဖြစ်มะล่ะทิติสิทธิ์ก็สีตันเนี่ยตุเลยเนาะที่มันตีไล่ได้สิทธิ์เนี่ยဖြစ်ล่ะ สีเนี่ยและเนี่ยสีเนี่ยทุ่งเนี่ยสีญัตนาเพียงเนี่ยทุ่งเนี่ยส่งไล่ได้คําสีตันถั่วลาดุหลูนาทีพยามาสีได้กาปะตาระเยวายโยพุทธะบายุรีเยทีนะคุส่งไล่ได้คําที่ติสิทธิ์สรนี่ผิดละเอริอติเลติบ่ค่ะลွယ်ลาแล้วสมลွယ်บ่อะคุตะคณะတွင်เตียฮ้อนี่ได้เฉิ่งนี้มากูขณะกูเนี่ยสุไส้ปี้รอจิไล่ เดี๋ยวเล่นด้วยสั้นจิไล่ก่อนเนาะกูอัตถชุตื้นไล่โหลที่เห็นติไม่ทัวร์อูล่ะใช้ได้คําไม่ติไม่ทัวร์อูล่ะสอก็กูติไอ้นี่โหลอติเลติล่ะล่ะฮะยถาภูตังปัสสนาติสรในใด
ตมาดีนี่ไข่ดันนี่มาติตัวละรู้รู้สรุปเอ้อเราก็บอกละเสียวดียาเยผิดจองโหติเด้เนาะทีนี้มานันดียาเยผิดจองโหติเด้ทีดีใส่เลยอ่ะบ่จองผิดละเด้สรุปติอุปมาสีดีเด้จงเด้สีเมียนาเพียงเด้ส่งไล่เด้อาการมาสีดันบ่ละเด้รู้ทีดีใส่เลยอ่ะกายบดาระเนี่ยพุทธบายุสรุป ทีนี้คือป้องส่งไล่ได้คำมาพี่บอกอะไรสุดเช่นเช่นนี้เมียนตัวถ้าเราเบื่อแล้วต่อมาฮิโดะจะทำกันปัสสนาทีมันเรียนดีเลยลูกเบื่อเนาะถ้าหนุ่มนาลีเนี่ยเบื่ออะไรจะชาอะไรเลยที่ใดไหมเมื่อสิ้นเนี่ยเส้นส่งไล่ได้คำมาเมียนที่ใส่ปอดน้าเนี่ยตั้งส่งไล่ได้คำมาจัดที่ใส่ปอด นักเขาเนี่ยนั่งเลยส่งไล่ได้คำมานั่นที่ใส่ปอดทุเมศอะไรคำมาชาลีเนี่ยยาดาส่งไล่ได้คำมาเลยยาที่ใส่ปอดเลยสุดที่ใส่ลีดปอดแล้วเนาะเอร่าลีดกูแต่นี่จะข่าวแบบเชื่อสิแต่ก็น่าแบบเชื่อสิอายุใส่ไม่ออกจูจ้าอัตุเชนวิปัตนาแบบเชื่อได้ปอดแต่ว่าวิปัตนาสุราฮะสักครั้งเวม่าอัตวาระมหาภู ก็เอามาเล็กกว่าอัตโนมัติวิปัสสนาเราสุราสิ่งเราตัดเสร็จได้ป่ะเออเราจะยึดไทยในนาเราเลยว่าวิปัสสนาเราตัวมาเอาไม่เลยเนี่ยไทยนามาไทยนาเลยที่ก้ามหัวอเยจิจงอ่ะอดีญังอ่ะที่ก้าเสร็จสุราตรีท้าบุลลัวได้ป่ะไทยเปลี่ยนเลยหรือว่าเราเนาะไทยบีเอ็นเลยเลยยากอ่ะไทยเปลี่ยนบีเราเลยแต่ยากกว่าไม่เปลี่ยนเลยเนี่ย ไทม์บีโร่แต่ยาชิมิชิอาไทนูโกไรไม่ตีรับเชื่อใจเนี่ยบอกว่าไม่ตีนะเนาะแต่ยาไทม์บีโร่ไอ้ท่าละตัวมโหแต่ยาไทม์บีโร่สิ่งที่มาพาริพเช่นนี้เราสั่งไทนูโกไรมันตีไม่ใจเนี่ยบอกว่าเออตู้สมเชื่อไปลุ่มยามเมื่อนายไทนายมาเรื่อยๆเนี่ยตู้สมเชื่อไปลุ่มยามนั่นเออแล้วอดีตยังเลยฮะ แต่ขณะแบบพี่ๆจะไม่ได้แบบพี่ๆที่ดีเนี่ยพี่ผัวยี่จีพ่อยี่ดวงเงี้ยเองอะมาฮัซีเสียรับยาอีเนี่ยด้วยเนี่ยคำมาฮัซีเสียรับยาเยี่ยพ่อยี่ก็ไม่ตัวอะไรที่คุ้มเองคุกิกกับมันนี่ดิตมารีดอบเชจ้าไปเนี่ยพี่จะเนรีอะไรพี่ก็ได้ถ้าเสียรับยี่ก็เรียนพี่ก็ได้สักครั้งเนาะตมารีดอบเชจ้าอดีตเนี่ยพี่จะเนรี ไทยนาเรียบยาดอกเบี้ยตมารีพิจารณาครับอดีตยังพิพัวยาเยจิวิปัตนาสุราอดีตยังกูขอละเนาะเอริอดีตยังยาวยาด้วยลงเราได้ตมารีลีดคือกุฏนามาทูดาวนาวที่ลุสโลเรปอเอรอยาสอบยาที่ต้องทำมาดาฮอร์เกินซะยะทาบูดันภาษานาดีภาคูอแมงกันติดเลยสอเสียวดียาเย็บเชจ้า เชื่อดีอายเชื่อจ้องเชื่อดีอายเชื่อตัวผมวิรณาเย่เชื่อจ้องวิรณาเย่เชื่อตัวผมสาธิตีเลยเอริมาไม่กงนิทัดดอกเลยเชื่อเย็บเชื่อจ้องวิรณาเดียดเดินหาเราเวียนนู้เย็บเชื่อจ้องสุราบาริเล่เด็กสวีรมยาสอบยาจีวิปัตนาญญ์มาเชื่อผู้ส่วนบาริพิลามรุ่งสุราก็ดันนั้นแต่มันนิจาร์เรปุรุษเดินปกุริมา วิปัสสนาญาณมาเพี้ยบผู้ส่วนบาริเพี้ยลาเราสอนยศพยาธิมาฟอดอีดาเบิกเขวี้เบิกคู่อภินันติอภิวรติอิสวตายาเตชะดีเจ้าวุฒิมาติไลท่านเนี่ยที่พี่เนี่ยมาเพี้ยเลยเจ้าวิรณาติญาติงหาราเวียนสุรที่ขันงาวันเนี่ยปฏิลา เออขันงาว่าสุราดูว่าเจ้าอาชีพสินาจิลาดูเรื่องมาผ่านเนี่ยปฏิบิรุณิชาตเรศเมื่อสินานาเลียกายะทารียาโยดีเนาะอาจารย์มีอาชีพเมื่อสินานาเลียกายะโยมันนั่นเนี่ยธรรมะช่วยนั่นเดียวเออดูเย่สิ่งที่มา รูปายุนั่นแหละกันเอาระดับยุ่งฟุตบายุสุราเชื่ออายุนี่ไปตัวายุเนี่ยมาเลยไปเชื่ออายุชูปาร์เลยพอ
เราเมื่อสิ่งนี้ละสงนาเสียอายุเมื่อสิ่งอะไรยุติยาสงนาอะไรเสียอายุอะไรยุติยานานเนี่ยตั้งนักเขาเนี่ยนักเรียนเนี่ยยาตาขณะกูเนี่ยที่ดุเอริสงสีมูรีสีลาเอรารีฮาโยติยาเรเบเอริโยติยาเรกูวิบัตินันยันเนี่ยมาเส้นยันในมูสุยบาปเชลาเนี่ย ผิดปอนลาเร่เชื่อดีอะไรอุปมาเมดูได้ดูได้ฮะเยสีดีสีเยสีสีรอเป็นมากะเมียนเสียอายุนิวเมียอะไรนาสีรอตั้งใจอะไรนักเขาสีรออันนั้นอะไรระยะสีรออย่าตัดตีละขณะกูสีรอที่ดุริตีละเอริเนียมาเยสีเนียมีเนี่ยเส้นอายุบ่มา ดูดิฮะวิปัสสนาญาณเนี่ยไม่ใช่ในมือส่วนบาปเสียตัวเราเมียนลาเนี่ยเส้นอายุโมอภินันเดติเนตตัวเลยส่วนลานตัวลูกเจนจะอายุส่วนลูกเจนจะสิริเสียตัวจับยอดเนาะเนี่ยสิเนี่ยเมียนไล่เดฮาริบาพิเศษจะเมียนลูกลูกเจนเนี่ยพิเศษส่วนเลยเมียนเนี่ยอายุโมมาเนตมูตระดามูริเสียตัวเลยลู เขมรยังก้าวเนี่ยลู่เดียวก็มีอะไรด้วยเช่นใส่เทมาเขมรตัวอะไรส่วนด้วยเช่นเลยด่าเลยโชว์เดียวก็มาเนตตัวอะไรลูกขอเราอาวุธเมฆขามาลับบาร์เร่จะใช้เนี่ยแฟชั่นเนี่ยกูจะได้ยองลีเนี่ยด้วยลีเนี่ยดามยังไงเลยดูว่าใช่ตัวเปล่าเพราะฉะนั้นด้วยเลยใช่ตัวเราช่วยดึงวิธีด้วยเปล่าเนี่ยใช่ตัวการด้วยเลยใช่ใช้เสียเรื่องของชาวเบียวเมื่อสุดมีอาชีพ เอริยาริบอมาเบเอริยาโกเบใจถ้าเป็นพิเศษเมื่อสิ่งนี้เนี่ยเสียอายุงูใจถ้าเป็นพิเศษนานในใจอะไรอันนั้นมองมาใจถ้าเป็นพิเศษนานในใจจะอะไรอันนั้นใจลูกมาเนี่ยจะคลีเนี่ยจะชนะทองยาเอ็งไหนเอ็งไหนฮะชีสยาลีเนี่ยนัดทองยาลีเนี่ยเนาะนี่จะทำแบบมั่งละ อันนั้นสุราเล็บโยมไม่ใช่บุไม่ใช่เนี่ยอันนั้นมันเนี่ยเสียงลูกมันเล่าออกสิแต่ในคาร์โรยี่ดีกงด้วยเลยเว้ยเนาะเราไปใส่ใส่เราได้รู้ใช่ไหมมาบุไอ้หน้าบริจจะทำด้วยเว้ยแต่ในคาร์ยาออกมาไอ้เราอันนั้นเป็นการเล่นดูดีฮะตัวจ้ะเลยอยากไปการออกมาโยนเนี่ยมีอะไรบ้างมาสู่ร้านส่วนทำไมใจนี้ดีทำไมใจนี้ดี ที่นี่คือจีไรไหมสุรศิลป์แล้วพี่ใจนี่ก็จีบีเจ้าไหมเจ้าเนี่ยลูกสี่เจ้าอะไรพี่ใจนี่ชุดเช่นนี้จังละว่าละเราไม่ได้อีโร่อีเบ้เช่นนี้ก็ยังได้มาแล้วพี่ใจยาวนี่ตั้งละมุ่ยเจ้าอีรียาวนี่ตั้งละเราต้องได้รู้ได้มาตีมาบ่เนาะเช่นนี้ก็ยังอุตนิคงไทยต้องได้ชาตั้งละต้มหกแต่ชาอีกูเอต้องได้ชาตั้งละ สิ่งอะไรก็ได้ไปใจนี้ดีไปมาแบบเช่นมีที่ที่เนี่ยองทองบีมันละจีโนซีนี่เอร่าไปเอร่าบารอสุสิวินซาเปรย์ซารัตเทนซาโอเปซาดีสิวาวิญญาณไหมเอริปอมาเยอะปอมันนิดเดียวจ้ะเปล่าเลยไม่ใช่ทุกคนเนี่ยเปล่าเลยอะไรเยอะไปเนาะเมื่อสิ่งอันนี้อะไรเส้นอายุนิดเดียวน่าก้าจ้าอะไรต่างหูนิดเดียวนักเขาอันนั้นชื่ออะไรน่ะ เรียนเนี่ยเรียนเนี่ยยากนะนิดเดียวขณะกูอธิจุริอธิจุรินิดเดียวดูสิอายุงาบารีเนี่ยสิ่งนั้นเรียกกายมาแล้วได้ใส่นาฬิมันเนี่ยมีอะไรอภินันเนี่ยดีอารมณ์เนี่ยเนี่ยจะอะไรดูเรียนเลขาเนี่ยจะอะไรเราวิปัสสนาไม่ใช่วุ้ยบาปเนี่ยจะน่าเสียลาบิดูสรุปเนาะชินะ เนตเตมีรอดูฮะเนตเตยูเนี่ยใส่เทพเชิดาลาสรมหัวบุญยาสับยารูปังอภินันเนติโชโกลงกุเนตเตเดลงกุใจเดตบหัวใจเดอภิเวเดติกองไรทาลุปสักกะทุบโยลาองกุใจได้รู้สรุปเลยเนาะกองไรทาสรุปสักกะทุบโยยาลาองใจดาวอภิเวเดติ
이소다야 데이터디 에리 제이터데 데나가 슬로모비로 묘차라이비데게도 고인에 나로네 야오도아비로 쇠도아레 에라라우티엄시데 베르마 제이데 강라이타루 치모네 비에 소가인타라이라오 신에 야오도아레 에리 다인다티 야오도아루신어 어떤에 토프 캣다 신에 야오도아비 사자레 사르구 안토프사 캣들이 에라루베 고인에 나로네 마 쇠도아레 땐나 예수님이네 세메피피 나가자래 단 솔루션에 마소네마구 에르반이 미아이 트웨 너 호대첸 디대첸 하우니 아디디 고부마비가 비비다다 대첸 남타오니노 바리 소마마디레 하리레 나타오냐 너 도노나이나이 오 솔루션도 버리자 에르루 신내마 쇠니 또래 야리하 아로하 디쇼디아리 핀리레 디단 에라리하 위바드나냐네 가괴지 메시디 드래장 루리에 따나마 바리 도대니로서 뚜따 무수래 따나리베 도대니리 나벼라 너 따나리 도대니디 드래장 바필로서 에리 따나 도대라래 가마 요고 네데데 센 아요 센 아단 아나 야다리오 네데데 차이라이다 까오라이다 루 뼈레 옌네 나로네 마 쇠 비로 샤시 또아레 수레 뽀꼬 마레 센 아요 네 빠데비 따나리아 도데라레 도데라로 따나리 야또아라 루소 메야푸 바피네 따나 솔라무스레 우바람 필라레 난디스레 찐나무 따나 필라레 카마 솔라무스레 우바람 필레 따나 비시야 우바람 디마로 미야샤비야 따나 수레 세갈라우마 똥메네 난디 비시야 우바람 난디스레 아차이꼬마 솔라무리 필라 우바라나 비시야 보오레 차이라비 솔라비 수인 누가 발라오레 ที่ญาติลาบ่ด้วยจูซาลาเนี่ยกันนี่เลุลาเนาะกุตุเวเลุลุอกุตุเวเลุลุฐานิยาบ่ด้วยจูซาลาเนี่ยไอ้เราก็อุปาทานะปิเสยะบวงกัมมบวงอุปปัตติบวงนี่ผิดล่ะบวชปิเสยะฌาติไอ้นี่บวชศีลาวีกัมมบวชผิดล่ะวีส่วนฌาติโหลขอได้บวชตะคู่มาตั้วมวยเด้อะคู่บ้องนี่เด้อฤวามามวยถาวีเนาะ ลูกบัวมามวยลูกขึ้นได้จ้ะพี่ขึ้นนี่တော့บาริลาနေတော့ဆိုရင်ဇာတိပစ္စယစရာမရဏဟောโอလာပြီเนาะဒါကြီးဥတ္တမောင်ဆိုကိုးဆယ်ဆိုโอလာပြီပေါ့เนาะသူတို့โอလာကြီးလာလူတိုင်းလူတိုင်းဟာလည်းပဲအတ္တတရားကြီးကြီးလာဘာကြောင့်ကြီးလာဇာတိရှိလို့ကြီးလာစရာဖြစ်လာတယ်စရာပြီးရင်နောက်ကြပါဖြစ်လဲမရဏပဲကြ ဘဝတစ်ခုကသေဆုံးခြင်းနဲ့ပဲအဆုံးသတ်သူသူကိုယ်ကိုယ်ဘယ်သူပဲဖြစ်ဖြစ်သေဆုံးခြင်းနဲ့ပဲအဆုံးသတ်ဘဝပစ္စယဇာတိပစ္စယစရမရဏဒီကြားထဲမှာဘာတွေလာတော့ဆိုရင်တောကပရိဒေဝဒုက္ခဒေါမနတာဥပါယတာဆိုရယ်ဆိုရင်ချင်းအလိုမကြတဲ့အခါငိုကြွေးရခြင်းကိုဆင်းရဲခြင်းစိတ်ဆင်းရဲခြင်းစိတ်ပင်ပန်းခြင်းဆိုတဲ့ဒုက္ခတွေလား เอวเมตตตะเกวลัตตะทุกขะขะนัตตะตมุเรหโหติเอรินี้เนี่ยเวทุกขะตะตะโลกะจีมาဖြစ်နေတာဟောဘုန်းကြီးတို့တွေဝိပဿနာမရှုလိုက်ဘူးဆိုလို့ရှင်မျက်စိကမြင်ရတဲ့အဆင်းအာယုံနားကကြားရတဲ့အသံအာယုံနှာခေါင်းကနမ်းရှုရတဲ့အနတ်အာယုံလဲရတဲ့အရသာအာယုံထိတွေ့ရတဲ့ဘုဒ္ဓဘာယုံအဲ့ဒီအာယုံတွေဘော ဆွဲလန်းသွားပြီဆိုရင်တော့ဥပါဒံဥပါဒံကနေကမ္မဘဝဘဝကနေဇာတိဇာတိကနေစရမရဏစရမရဏတောကပရိဒေဝဒုက္ခဒေါမနတာဆိုဟောဒုက္ခတသက်တည်းကြီးပဲဆက်တိုက်ဆက်တိုက်ဖြစ်သွားမှာဖြစ်တယ်ပေါ့အဲ့ဒါဟာယုတ်တရားဖြစ်မှုပဲနေရာထဲမှာလဲနေကြတာပေါ့ဘယ်လိုလုပ်ရမလဲ
ทีนี้มาเมียสอบยาปริศนาตัวบักกูเลี้ยงนี่พ่อพ่อไล่ถ่านเนาะยาสีหามยาเร่เส้นอายุงูนิดแต่ไล่เดียวสุรายุกุนิดแต่ถ่านอาตังงูนิดแต่ถ่านยุกุนิดแต่ถ่านวิรณาอีนั่งงูนิดแต่ถ่านอายาตังงูนิดแต่ถ่านที่จุยงูนิดแต่ถ่านยุกุนิดแต่ถ่านหอบียุกุนิดแต่ลูกศิษย์พาไปเลยจะน่าเบื่อเสียอุปาทานอุปาทานเพี้ยน มวยพ่อเจนสอนลามะมวยพ่อเจนลาเราบาปเจนเลยสาธิบิสาสระมรณะที่จารย์มาต่อกับปริเดวะดูกับดรมนัตตาอุปายตาสวะที่ที่ยตนาดีหามันรวยมันดุษช่องช้าลูกไม่ยากเลยนี่ทำอยู่ที่ลาบไปดูมีอาช่องช้าไหนนั่นเลยโลกามาลูกเช่นมวยลาเรลูกเดียวหาแต่เช่นนี้แม่สุรุษิงโอเจเนยิมไซเนนุไม่ยากบุรี โอเจเนเวยินเสียมาเว้ยน้าส่งเลยตีเจเนเวยินเสียมาเว้ยเช่นเดียดีจาร์เรมาเลยเว้ยลูกมันจะโตกะโตกะโตกะโตมันน่าตาสุราลีเนยินเสียมาอารมณ์มาโตกะเรจีเบลุโตกะเรียพิกุตีดีชาจะชุ่มยันตรงนั้นละไหนเนี่ยลูกสุดท้ายพี่ชาวจังที่ยากุอามังกันตีตัวเร่ ตมาริชินุชาวจังเดียกุมันตีเรศุระไปรู้เลยวิปัสสนาญาณเนี่ยเส้นยันตรงนั้นเด็กบอกว่ามีสิ่งเรียนเนี่ยเส้นอายุนานเนี่ยจ่ายเรื่องนั้นอายุนักเขาเนี่ยนั่งชัวร์เรื่องนั้นอายุเลยอันเนี่ยเลยอะไรยาตาอายุที่ด้วยอะไรกูกายเนี่ยที่ด้วยอะไรที่ด้วยอายุนี่เนี่ยประเด็นลาบีโรจารีฮะชุดตัวว่าเดียร์มีอะไรพิเศษงานเล่มหัวบุ อคูพี่บีอคูพี่ตัวแม่ตัวเดียร์มีอะไรพิเศษลูกวิปัสสนาญาณอดีตเวลาที่ท่านเนี่ยที่ใหญ่เนี่ยพาพี่ดูนาบีนันเนตีอะไรกูมันเนตเดาหูมันเนตเดาหูสุราจะนำมาพี่ผู้ลูกสุรุ่นเนาะมันเนตเดาหูมันเนตเดาหูก่อนเลยถ้าลูกเลยมาเปียร์รอบูนาบีเวรดีเนื้อสดตายะเตะดีถ้าเรียนเนี่ยที่เอาเลยยอมตัวรอบูลูกสุรุ่น เอริลูไม่ยอมดูสิบาปเชลเลยมันนี่แต่เช่นสุราแต่น่าชงยิ่งตัวเจ้าแม่เชลเลยแต่น่าชงยิ่งลูกศิษย์อุปาทานชงยิ่งเนี่ยอุปาทานชงยิ่งลูกศิษย์กรรมบวชชงยิ่งเนี่ยกรรมบวชชงยิ่งลูกศิษย์สาธิตชงยิ่งเนี่ยสาธิตชงยิ่งลูกศิษย์สระมรณะสุราชงยิ่งเนี่ยสระมรณะโตกับปริเดวะดูกับรมนัตตาอุปายตาสุเรดูขาริชงยิ่งตัวเลย ทีนี้เนี่ยเจ้าข้าเรื่องสุดแต่ตัวเนี่ยชงยิ่งตัวเนี่ยเรื่องสุดเลยยศวิญญาณตั้งแต่ยากะทรมานกุลเลยเวทีตัวเดิมมาคุลุขอเลยจ้ะนับไปหอดทารุ่งพิษเอริเช่นนี้มันเนี่ยตีบุญยาด้วยตัวเรียวยินจูซาโกขันากูอายุสักปีหรอตีอังจูซาพระเจ้าหนูสิที่วิปัสสนาเดียห์ฮะยศวิญญาณเป็นมายาห์ฮะมาตัดปอดยศวิญญาณฮะ อารมณ์บริเวณกูพับผู้นับบุรีปกุรีมีอาบาลีแล้วสักคนนี้เวียมาดรอทเวียบีโรที่มาเดียร์ในฝั่งกูด้วยวิญญาณด้วยเสียดีสิไลบีโรเช่นกันเลยเด็กขามาแต่เมื่อท่านเจนเซไม่ปีไหนยาเลยวิปัสสนาเจนเซกูจะว่าไม่ปีไหนเอารู้วิปัสสนาเจนเซนจารุพยาลาวันทุกคนทุเรียนเนี่ยสันตปีโรเจนอาพิเศษ เอริวิปัสสนาเจนเซนเจนไรมาพยายามสุราพิเศษแต่ยังไม่ปรินิพพานสังกันนี่มาเนื้อสับยาดีเลี้ยงหัวแก่รับเชื่อไหมงาเซตเนตตุบวัตเตเตตหางาเซตเนตงาเซตเนตสุดีมาเนาะที่เตียชาละนั่นสักคนนี้ตรวจสอบหมดละเอร้อนั่นสักคนนี้กันนี่สาบีเยี่ยดจ้าเตียเจนังาชาวเนตโหรงอร่อ ลูกว่าลูซี่เองขนาดนี้เราเดียร์เนี่ยเวนี่ดีเด้อปะเนาะเราเดียร์สัตย์เองชาติชาชามีรังก์ชาวเนี่ยพยายามเช่นเนี่ยลิสเนี่ยงานเนี่ยชาวเนี่ยลิสเนี่ยงานเนี่ยกูป้อนอะไรเด็กค่ะงาเส้นเนี่ยเด็กเนี่ยเอริงงาเส้นเด็กเนี่ยเดี๋ยวมาเด็กวิบัติหน้าเดียร์กูจะใช้จะไปนี่ต้องคนในเนี่ยพวกกูมีสิบาบูรุเปล่าแต่ยังไม่พยายามเยอะเช่นเช่นจุดเด่นบีโร่เดียร์ดู
ตะมะทะเจนเซนโกอมิญป้องหยอกนี่จะได้อาลาระกาลามะอุระกะรามะพุทธะรูปสุราดิหาตะมะทะโกสนสนตะมันอมิญป้องหยอกไปဖြစ်တော်เลยเวอุปัตตนาโกไม่เจ่นနိုင်นี่ด้วยจังตันเตยะเรก็ถั่วตัวจักบุตะนี้จังตันเตยะเรเปลี่ยนหยอกละจังสิณีติเดตันเตยะก็ถั่วเดนี้ลั้นโกไม่ด้วยกันจักญัสสะพะยาจัมมะตาอาลุหะเบยามะไม่เมวตะวิติงคาระอนิจจังสุเร ဒီအတိပြုချက်နဲ့အတိညာကိုရသွားမှဝိပဿနာတရားကိုရမှကိလေသာတွေကကုန်သွားတာဖြစ်တယ်ဗော။ဒီအတိကိုမသိသေးတဲ့များကိလေသာဆိုတာမကုန်ကိလေသာမကုန်ရင်ကံနေဟာအကျိုးပေးနေဥမာပဲ။ကံနေအကျိုးပေးနေလို့ရှိရင်ကံရဲ့အကျိုးတရားတွေဖြစ်နေလို့ကိလေသာဝေကြောင့်ကာမဝတ္တိဖြစ်တယ်ကာမဝေကြောင့်ဝိပါကဝတ္တိဖြစ်ဆိုပြီးတော့ဝတ်လဲနေတယ်ဆိုတာအဲ့ဒါကိုပြောတာ။ တချို့ကသူများလှုပ်လို့ကိုယ်လှုပ်ခံရတာလောက်ပဲဝတ်လဲတဲ့ထင်တာမဟုတ်ဘူး။တန်တရာဝတ်ထဲကထွက်မရတာဝတ်လဲတာနော်။ဝတ်လဲတယ်ဆိုတာမဆုံးနိုင်တဲ့ခေးကြီးကိုရှောင်နေရတယ်။စီပုတ်တဲ့အခါမှာစီဆုံးမှာပတ်ပြီးတော့ရှောင်နေရတဲ့နွားဟာမဆုံးနိုင်တဲ့ခေးကြီးကိုရှောင်နေရတယ်လို့ပဲ။အဲ့ဒါလိုပဲတန်တရာကြီးထဲမှာမဆုံးနိုင်တဲ့ခေးကြီးကိုရှောက်သွားနေရတာဒါဝတ်လဲနေခြင်းပဲဖြစ်တယ
ဝိပါကဝတ္တိဖြစ်လို့ကိလေသာဝကဖြစ်လာပြန်တယ်ကိလေသာဝဖြစ်သည်အတွက်ကြောင့်ကာမဝတ္တိဖြစ်ပြန်တယ်ကာမဝဖြစ်လို့ဝိပါကဟောကိလေသာဝကာမဝဝိပါကဝဆိုဝတ္တမလဲနာဒါပရိစ္ဆေသဘောပ္ပဝတ္တမဆိုတာပြောတာနော်အဲ့တော့ပရိစ္ဆေသဘောပ္ပဆိုတာစာကိုတဲ့တဲ့အောင်းမိမနေနဲ့ပရိစ္ဆေသဘောပ္ပကြည့်ပြီးတော့စာရဲဟာတွေကိုညွတ်နေရတယ်လို့မအောင်းမိနဲ့ ကိုဟာပရိစ္ဆေသမုပ္ပါဒ်မှာလဲနေတယ်ဆိုတာကိုတတိထားဖို့လို့ပေါ့ကိုယ်တဏ္ဍာမအဲ့လိုဖြစ်နေတာမတိဘူးဆိုလို့ရှိရင်ဘာကြောင့်မတိတာလဲဆိုရင်တမာတိအားနေနေသေးလို့မတိတာတမာတိကိုတွန်းမြင့်ပြီးတော့အတိညာဉ်ကိုရင့်ချက်အောင်ကြိုးစားအထောက်အပံ့ဒါကြောင့်မို့မြတ်စွာဘုရားကတမာတိဘိက္ခူဘာဝေထတမာဟိတောယထာဘုဒ္ဓံပသနာတိယဟန်တို့တမာတိကိုကိုယ်ရင်နဲ့နှလုံးထဲမှာဖြတ်အောင်ကြိုးစားကြ သမာဓိဖြစ်အောင်ကြိုးစားလို့ရှင်ယထာဘုဒ္ဓအမှန်ကန်နေသိလိမ့်မယ်အဲ့ဒီအမှန်ကန်နေဆိုတာဟာဒီတန်တရာဘာကြောင့်လဲနေရတယ်ဆင်းရဲဒုက္ခတွေဘာကြောင့်ဖြစ်ရတယ်ဆိုတဲ့အမှန်ကန်ဘယ်လိုလုံးမှချုပ်ငြိမ်းနေရဲဆိုတဲ့အမှန်ကန်သမုဒိယနဲ့အထင်ကမှတန်တရာလေလန်းနဲ့တန်တရာချုပ်လန်းဒီနှလန်းကိုကွဲကွဲပြားပြားပိုင်ပိုင်ခြားခြားကြီးသိသွားမှ ခေါ်ရီဖြစ်ဦးနာသည်တန်တရာဆက်ဝန်းကြီးတဲ့ကလုခင်းသွားမှာဖြစ်တယ်အဲ့ဒါလို့မဟုတ်ဘူးဆိုရင်တန်တရာထဲမှာတဝဲလဲလဲနဲ့ရှိနေကြအောင်မှာဖြစ်တယ်ဆိုတာဒီအချက်ကိုဒီတုတ်တံမှာမြတ်စွာဘုရားရှင်းလင်းဟောကြားတာဖြစ်ပါတယ်တရားချက်ခင်သူတော်စင်ပြိဿပေါ့နော်သမာဓိဘာဝနာနဲ့ဝိပဿနာယုတ်တရားတွေကိုဝိပဿနာရှုနိုင်ပြီဆိုတဲ့အခါဝိပဿနာဆိုဒီမှာ သဘာဝတရားရဲ့သဘာဝလက္ခဏာကိုစတင်ပြီးတော့ရှုခြင်းပဲဖြစ်တယ်။သဘာဝတရားရဲ့သဘာဝလက္ခဏာကိုသိပြီးတဲ့အခါမှာတာမညာလက္ခဏာလို့ဆိုတဲ့အနိစ္စဒုက္ခအနတ္တအခြင်းအရာကိုသိမြင်ခြင်းဖြစ်တယ်။အဲ့ဒီကနေတဆင့်တက်သွားတဲ့အခါမှာသဘာဝတရားတွေရဲ့မမြဲတဲ့သဘောဆင်းရဲတဲ့သဘောကိုယ်မပိုင်တဲ့သဘောတရားတွေကိုသိရှိနားလည်ပြီးရှင်နဲ့နှလုံးထဲမှာတွေ့တာမှုနဲ့စွဲကြည့်ပြီးတော့မနေပဲန
ka kiri dari wu yoba toa sira pshendo wipa tana dia tote yau toa lai tana de biane wipa tana ga de biro menya sengu shau shi toa sira pshede shiba inga atoda boba baga melu kore wipa tana di nyani yashi bire kama nau bainga menya sore mede yagu yashi jama pshede erelu yashi ma koye yene nalone ma swe nire kiri ta sore tana sore swe ha nyei to ma pshede eri tana swe ma nyei de mia toka sadi ma nyei mu tana swe nyei ma toka sadi nyei ma pshede sore nyaso bia ye ne chou de ya de tana ro na yu ma ta bi ro mi mi ro yashi ta re bo wa ma do re ri di a di nyan ni ya
Chosa Atoja Mapsedeno, Cozy Cozy, Nalong Duembi, Tamadi Bawanane, Wibadana Diago, Chosa Ato Nanya Pasego, Nadi.